పూజనీయ గురుదేవులు శ్రీ సామవేదం షణ్ముఖ శర్మ గారి దివ్య ప్రవచనాలు దశావతార శక్తులు. శ్రీ కరాంగుళి నఖోత్పన్న నారాయణ దశాకృత్యై నమః. శ్రీమాత్రే నమః. బ్రహ్మ విష్ణు మహేశ్వర రూపులు పరమగురుదేవులు, వారికి సహస్రకోటి ప్రణామాలు. మనలోని పూర్వజన్మ వాసనలు, అజ్ఞాన మాలిన్యపు దేహాలను దగ్ధం చేసుకోవాలన్న ప్రచోదనం గురువుగారి దివ్య ప్రవచనాలు కలిగిస్తున్నాయి. విశ్వమంత పూర్ణమై వెలిగే చిద్విగ్రహ, విశ్వమంత పూర్ణమై వెలిగే చిద్విగ్రహ, విశ్వేశ్వర నీవే నా విష్ణుమూర్తివి. విశ్వమంత పూర్ణమై వెలిగే చిద్విగ్రహ. భయంకరమైన రజోగుణ తమోగుణ వికారాలతో అణిగిపోతున్న సత్వగుణ జ్ఞానం అనే వేదాలను వెలికితీసి రక్షించిన మత్స్యావతార స్వామి శక్తి వలె శ్రీ గురువుగారి ప్రవచనాలు చాలా శక్తివంతంగా ఉంటున్నాయి. ఆధ్యాత్మిక సాధన చేస్తూ ఉంటే ఇతర పాషండ మతముల వల్ల దిక్కు తెలియక చెదిరిపోయి కృంగిపోయి నిబ్బరం కోల్పోతున్న మాకు శ్రీ గురువుగారి దివ్య ప్రవచనాలు కృంగిపోతున్న మందర పర్వతాన్ని తిరిగి నిలబెట్టడానికి వచ్చిన శ్రీ కూర్మావతార స్వామిలా కాపాడుతున్నాయి. తప్పిపోతున్న బుద్ధిని తిరిగి దాని కక్షలో పెడుతున్న వరాహస్వామి వారి శక్తి గురువుగారి భవ్య ప్రవచనాలలో నిండుగా కనబడుతోంది. ఎంత సాధన చేస్తున్నా భగవంతుడు ఉన్నాడో మరి లేడేమో అన్న సంశయం, సందేహాలు అనే హిరణ్యకశిపుని చీల్చిన శ్రీ నృసింహస్వామి వారి దివ్య శక్తి గురువుగారి ప్రవచనాల్లో స్పష్టంగా దర్శించుకోగలుగుతున్నాము. అన్నీ నావే అని తలనిండా నింపుకున్న అహంకారాలను, రాజసాలను అణచివేసే శ్రీ వామనుల వారు, పరశువు ధరించిన శ్రీ పరశురాముల వారి బ్రహ్మతేజము శ్రీ గురువుగారి ప్రవచనాలలో సుస్పష్టంగా గోచరించుచున్నాయి. మూర్తీభవించిన ధర్మమూర్తి శ్రీ రామచంద్రుని చరితములు, గీతోపదేశం చేసిన గీతాచార్యుడు శ్రీకృష్ణ భగవానుని అమృత లీలా రహస్య ప్రవచనాలు అలవి కాని అవ్యాజ ఆనందాన్ని, జ్ఞానాన్ని ప్రసాదించుచున్నాయి. మోడై బీడై మిగిలిపోయిన బ్రతుకు నేలలో జ్ఞాన సస్యం పండించడానికి హలదారి అయిన శ్రీ బలమూర్తి అవతరించినట్లు మన పరమగురువు గారి ప్రవచనాలు ఎన్నో వేల లక్షల బ్రతుకులలో జ్ఞాన సస్యం పండించాయి. అనేక రకాల మ్లేచ్ఛభావాలు క్రమ్ముకొస్తున్న ఈ తరుణంలో పూజనీయ గురువుగారి దివ్య ప్రబోధాలు శ్రీ నారాయణ కల్కి అయి కాపాడుతాయని ప్రార్థించుకోవాలి మనందరం. పరమ పూజనీయ గురువుగారికి సహస్రకోటి వందనాలు సమర్పించుకుంటున్నాము. శ్రీ గురువుగారి పాదపద్మాలకు భావ కుసుమాలను సమర్పించుకుంటూ మీ శిష్యురాలు నాగభ్రమరాంబ. కన్నారగ కనిపించెను